สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยค่ะพี่น้อง วันที่ 16 ที่จะถึงนี้เนาะ 16 มีนาค่ะ 16 มีนาเป็นวันจันทร์เนาะพี่น้อง ประวัติของมาดามคำนวณค่ะ ของมาดามคำนวณวันที่ 1 มีนาหลุดไปค่ะ ดารามาดามคนสวยรวยน้ำใจ ดารามาดามคนสวยรวยน้ำใจ แนวทางใหม่ของเพิ่นมาแล้วพี่น้อง เก่าหลุดไปใหม่มา บ่เป็นหยัง หลุดแล้วหลุดเลยค่ะ หลุดแล้วหลุดเลย รัฐบาลไทยของมาดามคำนวณ มาคำนวณใหม่ ไปต่อเนาะพี่น้อง กับคนสวยรวยน้ำใจ รัฐบาลไทยค่ะ วันที่ 16 ที่จะถึงนี้เนาะ รัฐบาลไทยค่ะ มาดามคำนวณวิ่ง เพิ่นให้มา 0 กับ 5 สองตัวหกหางค่ะ 07 03 04 50 57 56 ค่ะ สามตัวสามหาง 650 604 603 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ มาดามคำนวณ วงกลมให้ทั้ง 0 กับ 5 ค่ะ หกหาง สองตัวเพิ่นก็ให้สาม ให้สี่ค่ะ เน้นสี่หางที่วงกลมให้ละพี่น้อง ที่มาดามวงกลมให้มา 07 04 50 กับ 57 ค่ะ สามตัวสามหาง 650 604 ค่ะ มาดามคำนวณ คนสวยรวยน้ำใจ มาดามคำนวณ ไผจะไปต่อ แคปหน้าจอค่ะ ไปต่อกับคนสวย ไปต่อ แคปหน้าจอไว้ค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุด รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง รับชมแล้วก็ไปหยิบจับลอตเตอรี่ไว้พี่น้อง ทันอยู่เนาะ พิจารณาเอา มาดามคำนวณค่ะ มาดามคำนวณ ใครจะไปต่อกับเพิ่นแคปหน้าจอไว้เด้อค่ะพี่น้อง แคปหน้าจอค่ะ ไปต่อ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ วันที่ 1 ที่ผ่านมาค่ะ รัฐบาลไทย รัฐบาลไทย ช.เชษชัยค่ะ รัฐบาลไทยออก 86606 เนาะค่ะพี่น้อง วิ่งรูดเพิ่นบ่เข้าบ่เดิน สองตัวไม่มาเนาะค่ะ หลุดไป หลุด เก่าหลุดไปใหม่มาคือเก่าค่ะพี่น้อง มาลุ้นใหม่ รัฐบาลไทยกับ ช.เชษชัย หนุ่มน้อยหน้ามนคนขยัน วันที่ 16 เป็นวันจันทร์เนาะค่ะพี่น้อง บ่ายๆ 4 โมง ลุ้นกันใหม่ ลุ้นต่อ ไปต่อ ลุ้นใหม่ มือใหม่ รัฐบาลไทย เอฟซี ช.เชษชัย เตรียมแคปหน้าจอไว้พี่น้อง แคปหน้าจอไว้ลุ้นหยิบจับลอตเตอรี่ไว้เบิ่งพิจารณาเนาะ ช.เชษชัยค่ะ รัฐบาลไทย ลิ้นจะพันกันไว้พี่น้อง เว้าหลาย รัฐบาลไทยค่ะ วิ่งรูด เพิ่นให้มา 4 กับ 7 สองตัวหกหางค่ะ 40 41 46 70 71 79 สามตัวสามหาง 379 340 146 ค่ะ สามตัวสามหาง วิ่งเพิ่นให้เด่น 4 ค่ะ วงกลมให้ตัวเดียว วงกลมให้ตัวเดียวคือ 4 รอง 7 สองตัวเพิ่นเน้นให้สามหางค่ะ 40 กับ 46 79 ค่ะ วงกลมให้ สามตัวนี่เน้นทั้งสามหางเด้อค่ะ เอฟซี 379 340 146 ค่ะ ช.เชษชัย เพิ่นเน้นให้ถึงสามตัวสามหาง เน้นให้ถึงสามหางเนาะค่ะ ช.เชษชัย หนุ่มน้อยหน้ามนคนรูปหล่อ คนขยัน แคปหน้าจอค่ะ แคปหน้าจอ เราไปลุ้นต่อค่ะ ไปต่อ เลขมีที่มาเนาะค่ะ รัฐบาลไทย วันที่ 1 ที่ผ่านมา เลขมีที่มาก็หลุดไปค่ะพี่น้อง หลุดไป วันที่ 1 ที่ผ่านมารัฐบาลไทยออก 866 ค่ะ สามตัวบน 06 ล่าง เลขมีที่มาหลุดไปเนาะพี่น้อง สองตัวไม่เดิน บ่มาเนาะค่ะ วันที่ 16 กุมภาเพิ่นเข้าไปวิ่งรูดอยู่ตัวหนึ่งอยู่ค่ะ เอามาไปต่อ กราบขอบบุญขอบคุณเลขมีที่มาหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ครับ ขอบพระคุณเป็นอย่างสูง เลขมีที่มารัฐบาลไทย วันที่ 16 ค่ะ วิ่งเพิ่นให้มา 4 กับ 7 สองตัวหกหางค่ะ 47 46 45 70 76 75 ค่ะ สามตัวสามหาง 046 045 176 ค่ะ วิ่งรูดเพิ่นเด่น 7 รอง 4 สองตัวเพิ่นเน้นห้าหางเด้อพี่น้อง 47 46 45 70 76 สามตัวเน้นทั้งสามหาง 046 045 176 ค่ะ กับเลขมีที่มา แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เลขมีที่มาเนาะ ไปต่อกับแคปหน้าจอค่ะ เลขมีที่มา แคปหน้าจอ แล้วไปต่อ ซองสุวรรณค่ะพี่น้อง ประวัติบ่เห็น ขอโทษขออภัย FC หลายๆ เนาะ ขออภัยหลายๆ เห็นแต่แนวทางใหม่ ซองสุวรรณค่ะ วันที่ 16 ที่จะถึงนี้ มีแต่แนวทางใหม่พี่น้อง บ่ได้เห็นประวัติ หาแล้วบ่เห็น ขออภัยหลายๆ ค่ะ คักเนาะเจ๊ตาเจ้าก็ได้ว่า อย่าถืออย่าซาพี่น้อง ขออภัยหลายๆ หาจนวิน ซองสุวรรณค่ะ รัฐบาลไทย วิ่งเพิ่นให้มา 4 กับ 6 สองตัวค่ะ หกหาง 41 43 46 61 63 67 สามตัวสามหางค่ะ 036 041 046 วิ่งเพิ่นเด่นท่อกันค่ะ 4 กับ 6 วงกลมให้เท่ากัน สามหางค่ะ สองตัว 41 46 กับ 63 สามตัวเน้นทั้งสามหางค่ะ 036 041 046 ค่ะ ซองสุวรรณ แคปหน้าจอค่ะพี่น้อง ไผจะไปต่อกับซองสุวรรณ ซองสุวรรณเนาะค่ะ แคปหน้าจอแล้วไปต่อเนาะค่ะ ไปต่อเลขลับนางฟ้า เลขลับนางฟ้า วันที่ 1 ที่ผ่านมาค่ะ ลับนางฟ้าก็หลุดไปเนาะพี่น้อง เก่าหลุดไปใหม่มาบ่เป็นหยังค่ะ เจ๊ตาเป็นกำลังใจให้คือเก่า FC ก็มาเป็นกำลังใจให้คือเก่าค่ะ มีเข้ามีหลุดเนาะ รัฐบาลไทยสามตัวออก 866 ค่ะ สามตัวบน 06 ล่าง เลขลับนางฟ้าหลุดไป สองตัวหนึ่งตัว ไม่มาไม่เดินเนาะค่ะ แต่ว่า 16 กุมภาเพิ่นเข้าไปอยู่เด้อค่ะพี่น้อง วันที่ 16 กุมภาเข้าไป 36 ตัวกลับเนาะ สองงวดก็เข้ามาอยู่งวดหนึ่งอยู่เด้พี่น้อง หลุดงวดเดียวเนาะ รัฐบาลไทยของเลขลับนางฟ้าค่ะ เพิ่นก็เข้าไปอยู่ มาอยู่เนาะ เดิน วันที่ 1 หลุดไป นี่วันที่ 16 ที่จะถึงนี่พี่น้อง แคปหน้าจอเราไปลุ้นต่อกับเลขลับนางฟ้าเนาะ แนวทางใหม่ของเพิ่น ไปต่อลุ้นใหม่ค่ะ ลับนางฟ้าให้มาวิ่ง 6 กับ 0 ค่ะ สองตัวหกหาง 63 65 67 03 05 07 ค่ะ สามตัวสามหาง 736 250 603 สามตัวค่ะ เน้น 63 กับ 03 05 สามตัวเน้นสองหาง 250 603 ค่ะ สามตัวเน้นสองหาง เลขลับนางฟ้า เอา ไผจะไปต่อกับเพิ่นแคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขลับนางฟ้าค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ แล้วก็กราบขอบบุญขอบคุณ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามารับชมรับฟังในทางช่องของเจ๊ตาพารวยเนาะค่ะ มากดไลค์กดแชร์ มาคอมเมนต์ กดหัวใจให้ กราบขอบบุญขอบคุณหลายๆ ค่ะ คลิปนี้ขอให้พี่น้องโชคดีกับรัฐบาลไทย วันที่ 16 ที่จะถึงนี้เนาะพี่น้อง 16 ตอนบ่าย 4 โมง รัฐบาลไทยเนาะค่ะ โชคดีกันทุกคนค่ะ มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ